지금 동산에는 엄청 시원한 바람이 불고 있습니다. 불었다가 쉬었다 불었다가 쉬었다 하지만 그 소리구나. 무슨 소리구나. 육신나무치 나무들이 푸럭푸럭 나오긴 하는데 무슨 나무인지는 몰라요. 무슨 나무인지는 몰라요. 같은 종류의 나무인데 어제는 청설모가 나와서 사진을 너무 잘 찍으셨는데 오늘은 나에게는 청설모가 나 있을 때는 안 나올까. 아침에만 만났고 나도 노는 청설모를 한번 만나고 싶다. 그 녀석들이 깍지를 버려가지고 여기도 맹문동이 제법 여러 그루 있어. 이거 이름이 뭐였지? 까먹는 건데. 아들은 진짜 전혀 안 오네.
여기 어디 있을 듯한데 안 보이네. 가깝게 들리는데 전혀 보이지는 않네. 비가 온다더니 또 날씨가 흐려지고 있고, 비가 온다더니 날씨가 흐려지고 있습니다. 나는 엄청 크다. 오호, 얘네들이 여기 있어. 아니야? 아니구나. 아이씨. 나뭇잎들이 새같이 생겼네. 쩌쩌쩌쩌쩌쩌. 이 까치들이 싸우고 있네. 어? 까치들이 싸우고 있어, 단체로. 너희들도 영역 싸움이냐. 어허. 아, 비가 오려고 얘네들이 움직이는 건가? 엉켜서 뒹굴리고 난리네. 저 위에도 있고. 뭐 하는 거야, 얘네들?
비가 올 준비를 하느라고 천둥 치고 번개는 없지만 제법 천둥이 치고 있습니다. 내려가야 되겠네. 산딸나무는 언제 열매가 빨개질까? 천둥 치는 소리에 내려가야 되겠네. 비가 지금 조금씩 내리고 있습니다. 천둥은 계속 치고 있고요.